할렐루야. 오늘도 예배에 오신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 이 시간 우리가 함께 주님의 이름으로 나아가기를 소망합니다. 부르신 곳에서 다 함께 찬양하며 나아가겠습니다. 따스한 성령님, 따스한 성령님, 마음으로 보내 내 몸을 감싸며 주어지는 평안, 만족함을 느끼네. 사랑과 진리, 사랑과 진리에 한 줄기 빛 보내 내 몸을 감싸며 주어지는 평안, 그 사랑을 느낀 부르신 곳에서 나는 예배하네. 어떤 상황에도 나는 예배하. 부르신 곳에서 나는 예배하네. 어떤 상황에도 나는 예배하네.
찬양받기 합당하신 하느님 감사합니다. 賛美を受けるにふさわしい神様、感謝を捧げます。 언제나 변함없이 이 땅을 다스리시는 그 하나님을 찬양하며 나아갑니다. いつも変わることのないこの地を治めておられる神様を褒めたたえ、主の御前に進み行きます。 이 시간 온 세상의 주인이신 하나님 한 분만을 바라볼 수 있도록 도와주시옵소서. この時間、すべてを治める主であられる神様だけを見上げることができるように助け導いてください。 때로는 이 세상 가운데 살아가면서 여러 가지 문제들로 하나님을 바라보지 못할 때도 있음을 고백합니다. この世にあっては悩みが多く、神様を見上げることを忘れてしまうことがあることを告白いたします。 주님 용서하여 주시옵시고 이제는 날마다 하나님을 바라보며 살아갈 수 있도록 도와주시옵소서. どうぞ主を許してくださって、日々あなたを見上げて歩んでいくことができるように導いてください。 주님을 바라볼 때 그 어떤 상황도 극복할 수 있음을 믿으며 나아갑니다. 主を見上げるときにどんな状況も克服することのできることを信じます。 죽음까지도 이기신 예수 그리스도를 바라볼 때 어떤 두려움도 사라짐을 믿으며 나아갑니다. 死さえも打ち勝ってくださったイエス・キリストを見上げるときにどんな恐れも消え去ることを信じます。 이 시간 그 주님을 바라보는 눈을 허락하여 주시옵소서. この時間、主だけを見上げる目を私たちに与えてください。 특별히 이 시간 다니엘 교실의 선생님들과 어린이들을 위하여서 기도합니다. 特にこの時間、ダニエル教室の先生たち、また子供たちのために祈ります。 봉사해 주시는 모든 선생님들과 참여하는 모든 어린이들의 건강을 주님 지켜 주시옵소서. その働きに仕えておられるすべての先生方、そしてまたそこに参加している子どもたちの健康を守ってください。 모든 어린이들이 세상의 지식뿐만이 아니라 하나님을 아는 지식을 가지고 돌아갈 수 있도록 주님 도와주시옵소서. そこに集う子どもたちすべてがこの世の知識ではなくして神様を知る知識が豊かに与えられ、その場にその主に導かれていくことができますように。 그래야 그 아이들이 이 땅 가운데 예수 그리스도를 전파하는 주님의 제자들로서 세워지게 하여 주시옵소서. そのことを通してこの地にあってイエス・キリストを伝えていく主の弟子として立て上げられていくことができますように。 또한 이번 주일에 있을 영어 예배부 찬양 집회를 위하여서도 기도합니다. また今週捧げられる英語礼拝部の賛美集会のために祈ります。 집회 가운데 하나님의 임재하심을 경험하게 하시고 この賛美集会の中に神様の尊い臨在が与えられますように。 또한 하나 되어 주님을 찬양할 수 있도록 도와주시옵소서. そして一つとなり主だけを褒めたたえる時間とならせてください。 그 가운데 놀라운 부흥의 역사가 일어날 수 있도록 주님 역사하여 주시옵소서. この集会を通して驚くべきリバイバルの御業が表されますように導いてください。 오늘도 주님 우리에게 주실 말씀을 기대하며 나아갑니다. 今日もこうして主の御言葉を期待し、あなたの御前に進み行きます。 오늘 선포되어지는 말씀을 통하여서 우리 안에 성령으로 충만하게 하여 주시옵소서. 宣言される御言葉に耳を傾け、私の中に聖霊で満たしてくださることを期待し、主に信頼いたします。 이 모든 말씀 살아계신 우리 주 예수 그리스도의 이름으로 기도드립니다. この祈りを今も生きておられる主イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 할렐루야. 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 今日来られた皆さんお一人お一人を主の愛を持って心から歓迎いたします。 이 시간 옆에 분들을 축복하며 나아가겠습니다. お隣の方を祝福しながら賛美を持って祝福しましょう。 회의와神様に栄光と感謝の拍手を捧げましょう。 광고 말씀 드리겠습니다. 教会のお知らせをいたします。 10월 18일 주일 이번 주일 오후 6시부터 8시까지 영어 예배부에서 가스펠 콘서트를 개최하고 있습니다. 여러분들의 많은 기도 부탁드리겠습니다. 今週の日曜日10月18日18時から20日に英語礼拝部においてゴスペルコンサートが行われます。どうぞこのために覚えてお祈りくださってぜひご参加ください。 장소는 3층 예배당에서 있습니다.
場所はこの3階の礼拝堂となっております。 교회 모바일 홈페이지에서 현재 설교, 라이브 설교를 포함한 매일 어린이 큐티, 광고 등을 확인하실 수 있습니다. 여러 포털 사이트에서 오사카 온누리 교회로 검색하시면은 확인이 가능하오니 많은 이용 부탁드리겠습니다. 教会もモバイルホームページが、リニューアルされています。説教がライブを含む毎日の子ども QT お知らせなどが確認することができます。 Google や Yahoo などの検索サイトで大阪おんぬり教会と検索していただければそこで視聴することができますのでご利用ください。 KFSM 기독교 선교단체에서 예수님께 머물자라는 주제로 온라인 연합 집회가 10월 29일 목요일부터 10월 31일 토요일까지 열립니다. 29일 목요일, 30일 금요일 오후 2시는 온라인으로 진행되며 31일 토요일 오후 2시에는 본교회 3층에서 모여 오프라인, 온라인으로 동시 진행됩니다. 여러분들의 많은 참여 부탁드리겠습니다. KFSM というキリスト教団体でステイジーザスイエス様にとどまろうというテーマでオンライン連合集会が10月29日木曜日から10月31日土曜日まで行われます。10月29、30、2日間は午後2時からオンラインによる動画配信で進められます。また最後の10月31日土曜日は午後2時から本教会3階を会場にしてオンライン、オフライン同時進行で進行されますのでどうぞ覚えてご参加ください。詳細はパンフレットの方を参考ください。 오늘 함께 보실 말씀 봉독하도록 하겠습니다. 今日私に与えられた御言葉を共に分かち合っていきます。 오늘 함께 보실 말씀은 로마서 11장 11절에서 24절까지의 말씀입니다. 제가 봉독하도록 하겠습니다. 그러면 내가 묻겠습니다. 그들이 완전히 쓰러져 내버려야 할 정도로 넘어진 것입니까? 결코 그럴 수 없습니다. 도리어 그들의 넘어짐으로 구원이 이방 사람에게 이르러 이스라엘이 시기하게 하려는 것입니다. 그들의 넘어짐이 세상의 부요함이 되고 그들의 실패가 이방 사람의 부요함이 됐다면 그들의 충만함은 얼마나 더 큰 부요함을 가져오겠습니까? 이제 내가 이방 사람인 여러분에게 말합니다. 내가 이방 사람의 사도인 만큼 나는 내 직분을 영광스럽게 여깁니다. 이는 내가 어떻게든 내 동족에게 시기심을 일으켜 그들 가운데 다만 얼마라도 구원을 받게 하려 하는 것입니다. 하나님께서 그들을 버리신 것이 세상의 화목이 됐다면 하나님께서 그들을 받아들이시는 것은 죽은 사람 가운데서 살아나는 것이 아니고 무엇이겠습니까? 첫 열매로 바치는 반죽 덩어리가 거룩하면 반죽 전체 덩어리도 그러하고 뿌리가 거룩하면 가지도 그러합니다. 그런데 가지들 가운데 몇 개가 부러졌는데 돌 올리브 나무인 그대가 그들 가운데 접붙임을 받아 참 올리브 나무 뿌리에 자양분을 함께 나눠 받는 사람이 됐으니 그 가지들을 향해 자랑하지 마십시오. 자랑한다 할지라도 그대가 뿌리를 지탱하는 것이 아니라 뿌리가 그대를 지탱한다는 사실을 명심하십시오. 그러면 그대는 가지들이 부러진 것은 나로 접붙임을 받게 하기 위한 것이었다 라고 말할 것입니다. 그렇습니다. 그들은 믿지 않음으로 부러졌고 당신은 믿음으로 서 있습니다. 마음에 교만함을 품지 말고 오히려 두려워하십시오. 하나님께서 원 가지들도 아끼지 않으셨으니 그대도 아끼지 않으실 것입니다. 그러므로 하나님의 인자하심과 준엄하심을 생각해 보십시오. 넘어진 사람들에게는 준엄하심이 있으나 만일 그대가 하나님의 인자하심 안에 머무르면 그분의 인자하심이 그대에게 있을 것입니다. 그렇지 않으면 그대 역시 잘려나갈 것입니다. 또한 그들이 불신앙에 머물지 않는다면 다시 접붙임을 받을 것입니다. 하나님께서는 그들을 다시 접붙이실 수 있기 때문입니다. 그대가 본래 돌올리브 나무에서 잘려나와 본성을 거슬러 참 올리브 나무에 접붙임을 받았다면 하물며 원가지들인 이 사람들이야 얼마나 더 쉽게 자기 올리브 나무에 접붙임을 받을 수 있겠습니까? 아멘. 이 시간 다니엘 학교 활동 영상을 시청하신 후에 이영석 목사님 나오셔서 접붙여진 가지라는 제목으로 말씀 전해 주시겠습니다.
네, 감사합니다. ありがとうご 우리 ざいます。 다니엘 교실 또 고도모 쇼크도 수고하시는 분 위해서 박수 한번 ダ 부탁드립니다. ニエル食堂のために働いてくださっている方々のために拍手してきてください。 저희가 이 사역을 한 지 이제 4년이 되었습니다. 私がこの働きを進めて、4년. 4年になりますね。 대부분 아이들이 그 크리스찬이 아닙니다. ほとんどの子どもたちがクリスチャンではないわけです。 그리고 자원봉사도 이렇게 호텔에서 와주시고 またボランティアの方々もホテルの方がしてくださり、 그렇지만 또 어린 아이들과 이렇게 찬양도 하고 성경 내용의 비디오도 보여줍니다. 子どもたちに、また賛美とまた礼拝の時間、また福音的なビデオも見せています。 예, 그래서 주일날 또 예배에 오는 어린이도 지금 있습니다. またその中から、日曜日のパップスに導かれているお友達も何人かいます。 예, 또 여러분 선교의 열매가 맺혀지길 위해서 기도해 주시기 바랍니다. 宣教の実がこれからも続けて起こされていくことを祈っていただきたいと思います。 예, 매주 목요일 3시 반부터 시작되고요. 毎週木曜日3時半から始まっております。 예, 끝나면은 다 저희가 집까지 다 바래다 줍니다. 終わったら私がみんな子どもたちみんなを家まで送り届けます。 예, 자원봉사도 필요합니다. ボランティアも必要です。 예, 감사합니다. よろしくお願いします。 잠언 16장 18절에는 교만에는 멸망이 따르고 거만에는 몰락이 따른다라고 적혀져 있습니다. 信玄の16章の18節には高慢は破滅に先立ち高ぶった霊は挫折に先立つとあります。 야고보서 4장 6절에는 하나님께서는 교만한 사람을 물리치시고 겸손한 사람에게 은혜를 주신다라고 적혀져 있습니다. またヤコブ書の4章の6節には神は高ぶる者には敵対しへりくだった者には恵みを与えると書かれています。 누구나 인간의 마음에는 교만이 이렇게 고개를 들 수가 있습니다. 私人間誰の中にも高慢の顔が覗かせる時があります。 교만이라는 것은 사탄에게 내 문을 열어주는 것과 같습니다. 高ぶりというのはまるでサタンに心の扉を開くようなそのようなものであるかもしれません。 그렇기 때문에 교만이 시작된다는 것은 멸망이 시작된다는 뜻과 같습니다. ですからそれは言葉を変えて言うならば私たちの中に傲慢が起こってくるならばそれは滅びの始まりであるということです。 우리는 그것을 항상 명심해야 합니다. ですから私はそのことをいつも絶えず気をつけなければならないことでしょう。 예, 제가 이 말씀을 왜 드렸느냐? なぜ私がこのことを皆さんに伝えているのか。 하나님께서 이스라엘을 선택하셨고 神様がイスラエルの民を選び 그러나 이스라엘 앞에 예수님이 나타나셨을 때 そして 이스라엘 앞에 예수님이 나타나셨을 때 そしてイスラエルの民前にイエス・キリストが現れたときに 믿음으로 예수님을 믿으면 구원의 돌인데 예수님이 구원의 돌이 됩니다. 信仰によってイエス・キリストを受け入れるならばイエス・キリストは救いの石岩となっていくわけですけれども 그러나 불신앙으로 거부했을 때 예수님이 걸림돌이 됐어요. しかしイエス・キリストを不信仰のように受け入れなかった場合には拒んでいくときにはそれがイエス・キリストがつまずきの石となっていったわけです。 그래서 유대인들은 예수님이라는 돌에 걸려 넘어졌어요. ですからイスラエルの人たちはイエスというつまずきの石に転んでしまったわけですね。 구원의 돌인데 믿음이 없으니까 걸림돌이 돼버린 거예요. イエス・キリストは救いの岩であられるお方なのに信仰が信じられないのでイエス・キリストがつまずきの岩と石となっていったわけです。 그러나 반대로 이방인들은 예수님을 믿었어요. しかしその反対に異邦人たちはイエス・キリストをそのまま信じ受け入れていったわけです。 그러니까 그들에게 예수님은 구원의 돌이 되신 거죠. ですから彼らにとってイエス・キリストが救いの岩となられたわけです。 이방인들은 많이 구원을 받았습니다. 異邦人たちは本当に多くの人たちが救われてきました。 사도행전을 보면은 많은 이방인들이 구원을 받습니다. 使徒の働きを見ていくときに数多くの異邦人たちが救われている出来事を見ることができます。 그러니까 초대교회에도 이방인은 점점 늘었어요. 初代教会もそうでした。どんどん異邦人たちが増えていったわけですね。 유대인은 조금인데 ユダヤ人は本当にわずかなんですけれども、 이방인들은 점점 늘어나는 거예요. 異邦人たちはどんどん救われて数が増えていったわけですね。 이방인들 사이에 놀라운 기적과 은혜가 막 일어나는 거예요. 異邦人たちの間では数多くの奇跡が行われていったわけです。
그런데 그러면은 이방인들 마음속에도 교만이라는 게 찾아올 수가 있다는 것이죠. しかしそのような出来事を通してもしかすると異邦人の中にも高ぶり傲慢のという思いが、起こってくる危険性はあったということですね。 교만이라는 것은 자기를 과대평가하는 것입니다. 傲慢高ぶりというのは自分を過大評価するということであります。 여러분 경제에서 가치를 과대평가하는 것을 파벌이라고 하죠. 경제에서 가치를 과대평가하는 것을 파벌이라고 하죠. 経済では가치를 価値を過大評価することをバブルというふうに言いますよね。表現しますよね。 예, 그런데 커 보이는데 빵 하고 터지면은 아무것도 아니에요. バブルですから大きく見えるんですけれど、一見すると見えるんですけれども、それが割れてしまうと何もなくなってしまうわけですよ。 교만도 마찬가지입니다. 高ぶりもそうです。 내가 굉장히 큰 것 같은데 빵 하고 터지면은 아무것도 아니에요. 自分が何かできるかのように大きな人物であるかのように思うんですけれども、泡としてそれが弾けてしまうと何もなくなってしまうわけです。 그래서 오늘 성경은 이방인들에게 교만해서는 안 된다라는 말을 해주고 있습니다. ですから今日もこの御言葉を通して異邦人に高ぶってはならないと教えているわけです。 그리고 이것은 오늘날 우리에게 해주는 말이기도 합니다. そしてその言葉は今日の私たちに対しても語られているメッセージでもあります。 우리는 다시 한번 겸손하게 예수님을 따라가야 합니다. 私たちはもう一度神様のイエス・キリストの前に謙遜なものとしてついていくものでありたいと願います。 여러분에게 은혜가 있으시기를 주의 이름으로 축원합니다. 皆さんの上にそのような恵みがあることを主の皆によって祝福いたします。 11절과 12절을 보겠습니다. 11節12節をお読みします。 그러면 내가 묻겠습니다. 그들이 완전히 쓰러져 내버려야 할 정도로 넘어진 것입니까? 결코 그럴 수 없습니다. 도리어 그들의 넘어짐으로 구원이 이방 사람에게 이르러 이스라엘이 시기하게 하려는 것입니다. 그들의 넘어짐이 세상의 부요함이 되고 그들의 실패가 이방 사람의 부요함이 됐다면 그들의 충만함은 얼마나 더 큰 부요함을 가져오겠습니까? それでは尋ねますが、彼らがつまずいたのは倒れるためでしょうか。決してそんなことはありません。かえって彼らの背きによって救いが異邦人に及び、イスラエルに妬みを起こさせました。彼らの背きが世界の富となり、彼らの失敗が異邦人の富となるのなら、彼らが皆救われることはどんなに素晴らしいものをもたらすことでしょう。 우리는 때로는 남의 실패를 기뻐할 때가 있습니다. 私たちは人の失敗を喜んでしまうことが時にあります。 그러나 그것은 내가 교만해질 수 있다는 신호이기도 합니다. しかしそれは私が傲慢になっているということを示す信号でもあります。 여기서 그들이 완전히 쓰러져 내버려야 할 정도로 넘어진 것입니까? 라고 적혀져 있습니다. ここで11節の子にそれでは尋ねますが、彼らがつまずいたのは倒れるためでしょうかと書かれています。 누가 넘어졌다는 겁니까? 誰が倒れたと言ってますか？ 이스라엘 사람들이 넘어졌다는 거죠. イスラエルの民が倒れたということですよ。 예수님이 걸림돌이 돼서 넘어졌다는 것이에요. イエス・キリストがつまずきの石となって彼らは倒れたわけです。つまずいたわけです。 그런데 넘어지는 거에도 여러분 종류가 있는 것 같아요. しかし皆さん、倒れるということにも種類があるように思います。 이렇게 완전히 꼬꾸라지는 게 있고 거꾸로 完全にひっくり返るような倒れ方もありますし、 예, 조금 이렇게 넘어지는 게 있죠. ちょっと倒れること、こけてしまうこともありますね。 누군가가 내 손을 잡아주면은 그냥 이렇게 꼬꾸라지지는 않아요. 誰かが倒れかかった時に手を差し伸べてくれたら完全に、ひっくり返るような倒れ方はしないでしょう。 예, 우리 인생도 마찬가지입니다. 私の人生も同じであります。 하나님께서 내 손을 잡아주시면은 심하게 넘어지진 않습니다. 神様が私たちの人生を手を差し伸べてくださったならば、私たちは完全にひっくり返るような倒れ方はしないでしょう。 그게 시편 37편에 나왔죠. 그 말씀이. その御言葉が詩篇に出てきますね。 예, 제가 읽어보겠습니다. 선한 사람의 걸음을 여호와께서 정하시니 그분은 그 길을 기뻐하십니다. 그는 넘어지더라도 아주 엎어지지 않을 것입니다. 여호와께서 그 손으로 붙잡아 주시기 때문입니다. 詩篇の37編23節24節、主によって人の歩みは確かにされる。主はその人の道を喜ばれる。その人は転んでも倒れ伏すことはない。主がその人の腕を支えておられるからだ。
예, 바울은 지금 그 얘기를 하고 있는 거예요. パウロはそのことを今話しているわけですね。 이스라엘 사람들이 넘어지긴 했는데 イスラエルの民はつまずきはしたんですけれども、 아주 심하게 넘어진 건 아니다라는 것이에요. ひどく倒れ伏してしまったことではないというんです。 왜냐하면은 하나님이 이스라엘을 이렇게 넘어지게 하는 게 목적이 아니었기 때문에요. なぜならば神様の目的はイスラエルの民を完全にひっくり返すような倒れ方をさせるためではなかったからです。 이스라엘 백성을 하나님은 사랑하세요. 神様はイスラエルの民を愛しておられます。 그렇다면 이스라엘이 넘어진 거는 왜 넘어진 건가? だとするならばなぜイスラエルの民は倒れたのか。 그게 여기 적혀져 있습니다. 그래서 그들의 넘어짐으로 구원이 이방 사람에게 이르게 하기 위해서입니다. そのことが11節に書かれていますね。決してそんなことはありません。かえって彼らの背きによって救いが異邦人に及びイスラエルに妬みを起こさせましたとあります。 12절에는 그들의 넘어짐이 세상의 부요함이 된다 그랬어요. 12節では彼らの背きが世界の富となったと書かれています。 그들의 실패가 이방 사람의 부요함이 됐다라고 그랬어요. 彼らの失敗が異邦人の富となると言っています。 예, 이스라엘이 넘어진 게 이방인에게는 축복이 되었다라는 것이죠. ですからイスラエルがつまずいたことが異邦人にとって祝福とされていったということなんですね。 구체적으로 이게 사도행전에 많이 나와 있습니다. このことが具体的に使徒の働きに記されています。 사도행전에서 바울이 전 세계를 선교 여행을 갈 때 パウロが使徒の働きで全世界を宣教旅行に出かけていった時に 항상 제일 처음 찾아가는 데는 회당이었어요. どこに行ってもパウロがまず第一に尋ね求めていったのはユダヤ人の街道であったわけです。 왜냐하면 거기에 유대인들이 다 모여 있기 때문이죠. そこにユダヤ人たちが大勢数多く集まっていたからですね。 예, 그래서 거기 가서 유대인들에게 복음을 전도해요. ですから彼は街道に行くたびにユダヤ人に対して福音を伝えていったわけです。 근데 많은 유대인들이 바울을 박해했어요. しかし多くのユダヤ人たちがパウロを迫害していったわけです。 근데 이상하게 거기서 만나는 이방인들은 예수님을 막 믿었어요. しかしその町の多くの異邦人が不思議なようにイエス・キリストの福音を信じ受け入れていったわけですよ。 그래서 다른 마을로 또 이렇게 가잖아요. 그러면 이방인들이 또 유대인들이 또 쫓아가요. そして、また別の町に、パウロたちが行くとそこをまたユダヤ人が追いかけていってまた迫害していくわけですよ。 예, 거기서 또 방해하고 박해를 합니다. 彼らはそのように福音を伝えることを妨害し迫害するわけです。 그러니까 유대인에게 이렇게 했는데 유대인은 거부하고 ですからユダヤ人たちに福音を伝えてもユダヤ人たちは拒んで受け入れないわけですよ。 이방인한테 이렇게 얘기할 때는 여기서는 반응이 너무 좋은 거예요. そして逆に異邦人に対して伝えていくときに異邦人の反応はいいわけですよ。 그러니까 계획한 건 아닌데 자꾸 이방인한테 복음이 가게 된 거죠. ですからパウロが計画したわけではないのに自然と異邦人の方にと福音が伝えられていったわけですね。 그러니까 유대인의 넘어짐이 이방인의 부요함이 된 거죠. ですからここにありますようにユダヤ人のつまずきが異邦人の祝福へと変えられていったわけですね。 예, 우리가 천국에 가기 전까지는 이런 일이 있는 것 같아요. 私が天国に行くまでこのようなことごとが起こってくるんだろうと思うんです。 예, 이 세상은 불안전하기 때문에 모두에게 줄 수가 없는 것 같아요. この世の中、あまりにも不安定な世の中ですから全ての人に与えるということはできないんであろうかと思います。 그래서 결국은 유대인이 복음을 받아들였으면은 그게 이방인한테 안 갔을 거예요. ですからもし仮にユダヤ人が福音をそのまま受け入れていたとするならば異邦人にまでこの福音は届けられなかったかもしれません。 그렇다면 오늘날 교회는 이스라엘에만 있었을 거예요. だとするならば現在今日教会はユダヤ人の中にだけしかなかったことでしょう。 그런데 하나님의 계획이 있으셔서 이방인에게 갔습니다. しかし神様のご計画の中で異邦人へと福音は広がっていったわけです。 그럼 그렇게 됨으로써 어떤 결과가 일어났을까요? だとするならばそのようなことのゆえにどのような結果が表されていったでしょうか。 13절 읽어보겠습니다. 13節 이제 내가 이방 사람인 여러분에게 말합니다. 내가 이방 사람의 사도인 만큼 나는 내 직분을 영광스럽게 여깁니다. そこで異邦人であるあなた方に言いますが私は異邦人への使徒ですから自分の務めを重く受け止めています。 바울은 이방인의 사도였습니다. パウロは異邦人のための使徒でありました。
14절 이는 내가 어떻게든 내 동족에게 시기심을 일으켜 그들 가운데 다만 얼마라도 구원을 받게 하려는 것입니다. 14節、私は何とかして自分の同胞に妬みを起こさせて彼らのうち何人かでも救いたいのです。 예, 바울이 여기서 말하는 중요한 단어가 시기심이라는 단어입니다. パウロがここで語っている言葉の重要な単語は妬みという言葉です。 질투라는 말이죠. 妬みですね。 이 嫉妬ですね。 이 질투라는 말은 사실 그렇게 좋은 말은 아니죠. 皆さんこの嫉妬とか妬みという言葉はあまりいい言葉ではないですよね。 그러나 이것은 영적인 질투죠. しかしこの言葉は霊的な意味合いでの嫉妬、妬みであります。 그리고 거룩한 질투입니다. そしてまた聖なる嫉妬と言えます。 이 사람들이 유대인들 가운데 얼마 많은 사람은 아니지만 질투를 느낄 거예요. イスラエルの人たちは多くはないかもしれませんけども何人かは嫉妬したことでしょう。 저 사람들 어떻게 저 사람들이 하나님을 믿지? 이렇게 생각할 거예요. イスラエルの人たちにとっては違法人が救われていくことなぜ彼らは信じて受け入れるのかそのような嫉妬心が与えられていったことでしょう。 하나님은 우리 하나님이지 저 사람들의 하나님이 아닌데 神様は私たちの神様であってあのような違法人たちの神ではないのに 그리고 그들 안에 일어나는 기적과 은혜를 보면서 놀랄 거예요. そして違法人の間で起きている奇跡や驚くべき出来事を見ながら彼らは驚いていったことでしょう。 저 사람들은 어떻게 저렇게 생명력이 있을까? 彼らの中なぜどうしてこのような生命力がもう生き生きとしているのかと驚いたことでしょう。 저 사람들 좀 굉장히 인격이나 이런 도덕이나 이런 모습이 변화됐어요. この違法人を見るときに彼らの生き方が全く人格的にも道徳的にも変えられていく姿に不思議さを覚えたわけです。 보니까 저 사람들이 못 살았는데 점점 잘 사는 거예요. 彼らは本当に貧しかったのに少しずつ生活が安定し良くなっている姿を見ていくわけです。 저 사람들한테 뭐가 있는 걸까? 彼らの中に何があるんだろうか。 그러면서 어떤 시기심으로 관심을 갖게 되죠. そのような妬みや嫉妬心から彼らに対する関心を持つようになっていくわけです。 제가 오래전에 어떤 이스라엘 목사님의 그 세미나를 들은 적이 있습니다. 私が昔、이스라엘 イスラエルのユダヤ人の牧師先生のメッセージを聞いたことがあります。 그 목사님은 원래 유다야교 사람이었어요. 유대교. その先生はもともとユダヤ教の人でした。 그런데 어느 날 사도행전이라는 신약 성경을 봤대요. しかしそのある日偶然に使徒の働きをその先生は読んだそうです。 여러분 유대인에게 있어서 사도행전을 보면은 화가 나는 책이에요. 皆さんユダヤ人にとって使徒の働きに書かれていることを読むことはあまりにも怒りが腹立たしいことが書かれているわけですよ。 그런데 그거를 보는데 놓지를 못하게 밤새도록 읽었대요. しかしそれを読みながらあまりにも興味深いことが書かれて結局徹夜しながらでも読み漁っていったわけです、ね。 그리고 며칠이고 신약 성경을 읽었대요. そして何日もかけて新約聖書を読み続けたそうです。 그리고 성령이 기름 부으심이 있었대요. そしてその中で聖霊の油注ぎが与えられていったそうです。 그분은 그것을 통해서 예수님을 믿었습니다. その聖霊体験を通してその方はイエス・キリストを信じ受け入れたと言います。 그리고 유대교에서 예수님을 믿는 기독교로 이렇게 예수님을 믿었고 そしてその方はユダヤ教からキリスト教に変えられそして牧師となっていったわけです。 예, 목사님이 되었습니다. 여러분 시기심으로 이스라엘 사람들이 예수님으로 돌아온다면 皆さん妬みによって多くの人がイエス・キリストに立ち返るとするならば 그거는 죽었던 아들이 돌아오는 것 같다라고 성경은 말합니다. それはまるで死んだ息子が帰ってきたようなものだと聖書は言っています。 15절에 그렇게 적혀져 있습니다. 15節にそのように書かれています。 하나님께서 그들을 버리신 것이 세상의 화목이 됐다면 하나님께서 그들을 받아들이시는 것은 죽은 사람 가운데서 살아나는 것이 아니고 무엇이겠습니까? もし彼らの捨てられることが世界の和解となるなら彼らが受け入れられることは死者の中からの命ではなくて何でしょうか。 예, 그렇습니다. 유대인은 넘어졌습니다. ユダヤ人たちは倒れてしまったんです。 그것으로 인하여 이방인은 풍성해졌습니다. そしてそのことのゆえに違法人は豊かにされていったわけです。 하나님은 유대인에게 시기심을 일으키기 위해서
이렇게 하셨습니다. 神様はユダヤ人たちに嫉妬、妬みを起こさせるためにこのようにされたわけです。 그렇다면 이방인인 우리들은 이때 어떤 자세를 갖고 있어야 할까요? だとするならば、違法人である私たちはどのような態度でこのことを受け取っていかなければならないでしょうか。 사실 이게 오늘 말씀의 중요한 포인트입니다. それが今日のテキスト、今日の箇所の重要なポイントであります。 16절에 첫 열매로 바치는 반죽 덩어리가 거룩하면 반죽 전체 덩어리도 그러하고 뿌리가 거룩하면 가지도 그러합니다. 麦の発泡が聖なるものであればこねた粉もそうなのです。根が聖なるものであれば枝もそうなのです。 이걸 더 17절에 더 자세히 설명을 합니다. そして17節でもっと詳しく説明しています。 17절 그런데 가지들 가운데 몇 개가 부러졌는데 돌 올리브 나무인 그대가 그들 가운데 젖붙임을 받아 참 올리브 나무 뿌리에 자양분을 함께 나눠 받는 사람이 됐으니 枝の中のいくつかが折られ、野生のオリーブであるあなたがその枝の間に接ぎ木され、そのオリーブの根から豊かな養分を共に受けているのなら。 여러분 올리브 나무도 다 똑같은 게 아니에요. 皆さん、オリーブの木だからといってみんな同じではないんですよ。 야생 올리브가 있고요. 野生のオリーブがあり、オリーブ 그리고 の木があり、 참 올리브가 있습니다. よく管理されたオリーブの木もあるわけです。 야생 올리브는 열매가 기름도 별로 없고 향기도 별로 없습니다. 野生のオリーブの木はそんなにオリーブの油も出てこないですし、香りもそんなにないわけですよ。 그래서 나무는요, 특히 과일 나무 같은 거는 젖붙이기를 합니다. 젖붙이기. ですから、植物なんかでは、その果物なんかではよく接ぎ木ということがされていくわけですね。 여러분 콩 같은 거는 그냥 심으면 되죠. 皆さん、豆みたいなものはただ植えさえすればいいじゃないですか。 그리고 좋은 콩 가지고 심고 내년에 또 심으면 돼요. 良い種であるならばそれを植えてまた来年も植えればいいわけですよね。 근데 올리브 나무 같은 경우는 심고 열매가 열리려면 30년 걸려요. ですけれどもオリーブの木は一度木を植えて実がなるまでには30年かかるというんですね。 그러니까 이렇게 땅에 뿌리 박혀 있는 나무가 굉장히 중요한 거예요. ですからその根が深く沈んでいるオリーブの木がとても重要であるわけです。 그리고 이 젖붙이기를 실제적으로 어떻게 하느냐를 오늘은 말씀드리지 않겠습니다. 今日は特にこの接ぎ木について説明はしませんが、 그냥 여기 있는 성경 말씀만 드리겠습니다. 今日ここに書かれている御言葉だけを皆さんにお伝えしたいと思います。 바울은 이렇게 말하는 거예요. 뿌리가 참 올리브 나무고 根っこはよく管理されたオリーブの木であって、 그리고 여기다가 야생 올리브의 가지를 젖붙이기를 했다는 거죠. そしてそこに野生のオリーブの木の枝を接ぎ木したっていうんですね。 그러니까 구원받은 이방인은 어떤 사람이냐면은 구원받은 이방인은 어떤 사람이냐 하면 救われた異邦人というのはどういう存在であるかと言いますと、 이스라엘이라는 그 뿌리에다가 젖붙인 거라 이거예요. イスラエルというオリーブの木に接ぎ木された存在だということですね。 예, 한국에 이런 말이 있어요. 그 숟가락 하나 올려놨다 이런 말이 있어요. 그러니까 가족들이 먹으려고 이렇게 밥상을 차렸는데 갑자기 손님이 왔어요. 韓国でこういうふうな表現があるんですけれども、家族でみんなが揃って一家団らん食事をしているわけですけれども、そこにいきなりあるお客さんがやってきたわけですね。 그래서 숟가락 하나만 더 올려놓은 거예요. そこにお客さんが来たので、スプーンをですね一つ一膳用意したわけです。 그래서 이 사람은 예정도 없이 와가지고 숟가락 하나 올려놓고 같이 밥 먹는 거예요. ですからその家族にとっては計画もなかったわけですけれども、予定にはなかったんですけど、そのお客さんのために一つ用意して、その方は何事もなかったように食べるわけですね。 그러니까 이방인이 구원받았다는 거는 뭐냐? ですから異邦人が救われたというのはどういうことなのか。 이스라엘의 그 역사 속에서 우리가 그냥 젖붙인 거라는 거예요. ですからイスラエルという歴史の中で、その中で私たちがそこにいきなり突然接ぎ木されたということですよ。 이스라엘이라는 가지는 이렇게 떨어졌어요. 꺾어졌어요. イスラエルという枝は折られたわけですよ。 그래서 그 가지 대신에 이방인이 젖붙임을 한 거다 이거예요. ですからその代わりに私たち異邦人である私たちの枝がそこに接ぎ木されたわけですね。 그러나 뿌리에서 영양분을 주는 거는 뿌리다 이거죠. ですけれども枝はその養分は根っこから吸い上げていくわけですよね。ですからその養分を吸収していくわけですよ。 그러니까 이스라엘의
신세를 졌다는 거죠. ですからイスラエルのお世話になったということですよね。 18절에 이렇게 말합니다. 그 가지들을 향해 자랑하지 마십시오. 자랑한다 할지라도 그대가 뿌리를 지탱하는 것이 아니라 뿌리가 그대를 지탱한다는 사실을 명심하십시오. 18節、あなたはその枝に対して誇ってはいけません。たとえ誇るとしてもあなたが根を支えているのではなく、根があなたを支えているのです。 19절 그러면 그대는 가지들이 부러진 것은 나로 접붙임을 받게 하기 위한 것이었다라고 말할 것입니다. するとあなたは枝が折られたのは私が接ぎ木されるためだったと言うでしょう。 이스라엘의 가지가 부러졌어요. イスラエルという枝が折られたわけですよ。 그래가지고 내가 거기다가 접붙임을 한 거죠. そして私がそこに接ぎ木されていったわけです。 이스라엘이 넘어졌기 때문에 내가 풍성해진 거라는 것이죠. イスラエルがつまずき倒れたので私が豊かにされたということですね。 그래서 20절에 이렇게 말합니다. 그렇습니다. 그들은 믿지 않았으므로 부러졌고 당신은 믿음으로 서 있습니다. 마음의 교만을 품지 말고 오히려 두려워하십시오. ですから20節にこのようにあります。その通りです。彼らは不信仰によっておられましたが、あなたは信仰によって立っています。思い上がることなくむしろ恐れなさい。 여기 중요한 말이 있습니다. 교만을 품지 말고 두려워하십시오. ここに重要な言葉があります。思い上がることなくむしろ恐れなさい。 여기서 두려워하라라는 말은 공포를 의미하는 게 아니에요. ここで恐れなさいという言葉は何も恐怖を感じなさいということではないんです。 항상 조심하라. 교만하지 않도록 조심해라. 絶えず傲慢にならないように気をつけなさいという意味です。 여러분 사람은 두려움이 있어야 돼요. 皆さん、人というのは絶えず恐れというものがなければありません。 하나님을 두려워하는 게 지식의 첫 번째라고 그랬어요. 神を恐れることが知識の始めだと聖書に書かれています。 우리에게는 나쁜 두려움이 있지만 필요한 두려움이 있습니다. 私たちには必要のない恐れもありますけれども、とても大切な重要な恐れというものもあります。 우리는 내가 착하다고 생각하면 안 돼요. 皆さん、自分は真面目だと思ってはなりません。 내가 선하다고 생각하면 안 돼요. 自分はいい人だと思ってはいけません。 항상 두려워해야 돼요. 絶えず恐れなければなりません。 여러분 아무리 어린 아이라 하더라도 그 아이의 배경에 힘 있는 사람이 있으면은 함부로 못 합니다. 皆さん、いくら幼い子供であったとしても、その子供のバックグラウンド、背景にまたバックに強力な人がいたとするならば、無下に扱うことはできないわけですよ。 근데 반대로 이 어린애가 배경이 뭐 아무도 없어요. 부모도 없고 그러면은 함부로 할 수가 있어요. ですけれども逆に子供の背景がそんなに良くなくて、両親もいなくて、そのような子供に対しては無下に扱うということがあるかもしれない。 야 나는 뭐 좀 소극적이라서 그러지 않아 그렇게 생각하면 안 돼요. 私は消極的で真面目だからそんなこと絶対しないというかもしれません。 그러나 그렇지 않습니다. ですけれども決してそうではありません。 항상 두려움을 가져야 돼요. 私は絶えず気をつけなければなりません。 나도 그럴 수 있다라고 생각해야 돼요. 私もそうしてしまうかもしれないという恐れを抱かなければいけません。 여러분 소가 얼마나 순합니까? 皆さん、牛がどれほどおとなしい動物でしょうか。 그런데 왜 코에다가 이렇게 소 꿰투레를 이렇게 합니까? なのになぜ牛の鼻に鼻をつけるんでしょうか。 순한 것 같은데 화나면은 어떻게 할 수가 없어요. おとなしそうに見えるんですけれども、一度暴れ出したら統制がつかないから鼻をつけるわけですよ。 여러분 우리가 교만해지면은 나도 어떻게 할 수가 없어요. 皆さん、私たちが傲慢になっていったならば、自分でもどうするかわからないわけですよ。 그래서 항상 두려워해야 돼요. ですからそんな自分を覚えて気をつけなければならないんです。 나는 접붙여진 사람이다라고 생각해야 돼요. 접붙여진 사람. 私は接ぎ木された存在だと絶えず自覚する必要があります。 나는 의존적인 사람이다라고 생각해야 돼요. 私は依存的なものであると自覚しなければいけません。 물고기가 물을 떠나면은 살 수가 없죠. 皆さん、魚が水から出たら水の外では生きていくことができないじゃないですか。 나는 그 은혜를 받아서 사는 거예요. 私もそうです。恵みの中によくしていくときに生きていくことができるわけです。 우리는 이스라엘로 인해서 구원을 받은 거예요. 私たちはイスラエルのゆえに
救いを与えられたものであります。 여러분 우리는 예수님으로 인해서 구원을 받은 거예요. 私はイエス・キリストのゆえに救われた存在であります。 수많은 순교자와 선교사로 인해서 구원을 받은 거예요. 数多くの殉教者、宣教師の先生たちのゆえに私は救われたんですよ。 누군가가 나를 위해 눈물로 기도해서 구원받은 거예요. 誰かが私のために涙ながらに祈ってくれたから私はこうして救われたんですよ。 여러분 하나님이 이 세상에 공기를 주셔서 내가 지금 숨쉬고 있는 거예요. 皆さん、神様がこの世の中を創造し空気を創造してくださったからこそ私たちは今こうして息をすることができているわけですよ。 우리 부모님이 낳아 주셔서 내가 지금 살아 있는 거고 私の両親が私を産んでくれて育ててくれたから今私がこうして生きているわけですよ。 여러분 모든 게 은혜예요. ですから皆さん、全てのものが恵みなんですよ。 나는 접붙여지기만 한 거예요. 私はただ接ぎ木されたに過ぎない存在ですよ。 그 은혜에 접붙여졌기 때문에 내가 산 거죠. 私が恵みの中に接ぎ木されたからこそ生きることができるものとされているわけですよ。 그래서 내가 구원받은 거죠. だからこそ私は救われたに過ぎない存在です。 그래서 은혜는 자랑할 수가 없는 거예요. ですから皆さん、恵みは自慢することじゃないんですよ。 여러분 그걸 잊어버리면은 교만이 찾아옵니다. 皆さん、そのことを忘れてしまうならば私たちはすぐに高ぶってしまうことでしょう。 야 교만은 저 사람한테 할 얘기고 나는 조용해서 그런 거 없어. 이렇게 생각하면 안 돼요. 傲慢はあの人のことでしょう。私には全然、当てはまらない言葉だと考えないでください。 인간은 천사도 될 수 있고 악마도 될 수 있습니다. 人間は天使にもなりうるし悪魔にもなりうるわけです。 치킬 박사와 하이든 씨라는 게 있잖아요. チキン博士とハイドン氏という小説がありますよね。 가능성이 있다는 거예요. そのような可能性が誰にでもあるということです。 여러분 겸손은 우리를 은혜의 그릇으로 만들고 皆さん、私たちは謙遜によって 은혜의 그릇이 되고 謙遜によって恵みの器となることができますし、 교만은 우리를 멸망의 그릇으로 만듭니다. また傲慢は私たちを滅びの器としてしまいます。 우리는 항상 두려워해야 돼요. 私たちは絶えず気をつけなければなりません。 마음에 교만을 품지 말고 두려워하십시오. 私たちは心に傲慢を抱かないで気をつけていきたいと思います。 21절에 하나님께서 원가지들도 아끼지 않으셨으니 그대도 아끼지 않을 것입니다. もし神が本来の枝を惜しまなかったとすればあなたをも惜しまれないでしょう。 하나님은 사랑하는 이스라엘도 가지를 딱 잘라버리셨어요. 神様は愛しておられたイスラエルもその枝を切り落とされたわけですよ。 그래서 교만하면은 이방인들도 잘라진다는 것이죠. それは傲慢であったならば異邦人であっても切り落とされるというんですね。 그리고 이제 22절에서 24절까지 또 하나님의 두 속성에 대해서 얘기합니다. また22節から24節のところでは神様の属性についてパウロは述べています。 22절에 이렇게 말하고 있습니다. 그러므로 하나님의 인자하심과 준엄하심을 생각해 보십시오. 넘어진 사람들에게는 준엄함이 있으나 만일 그대가 하나님의 인자하심 안에 머물러 있으면 그분의 인자하심이 그대에게 있을 것입니다. 그렇지 않으면 그대 역시 잘려나갈 것입니다. ですから見なさい、神の慈しみと厳しさを。倒れたものの上にあるのは厳しさですが、あなたの上にあるのは神の慈しみです。ただしあなたがその慈しみの中にとどまっていればであって、そうでなければあなたも切り取られます。 자, 하나님은 어떤 분인가? 神様はじゃあどのような人でしょうか。どのような方でしょうか。 22절에 중요한 말씀이 여기 있어요. この22節で重要な言葉が出てきます。 하나님의 인자하심과 준엄하심을 생각하십시오. 神様の慈しみと厳しさを考えてみなさい。 하나님의 인자하심과 준엄하심을 생각해 보십시오. 神様の慈しみと厳しさというものを考えてみなさいと。 넘어진 이스라엘 사람들에게는 하나님의 준엄함이 있고 つまずき倒れてしまったイスラエルのためには神様の厳しさが表され、 예수님을 믿은 이방인들에게는 인자하심이 있다. イエス・キリストを信じ受け入れた異邦人には神の慈しみが表れているわけです。 그리고 23절, 24절 내용은 그러나 이게 바뀔 수도 있다는 거예요. そして23節24節の御言葉はそれが変わることもあるんだということを言っているわけですね。 23절에 이스라엘 사람들이 다시 접붙일 수도 있다는 거예요. 23節またイスラエルの民がまた接ぎ木されるということがあるわけですね。 또한 그들이 불신앙에 머물지 않는다면 이스라엘이죠. 다시 접붙임을 받을 것입니다.
23節、あの人たちももし、これはイスラエルのことですね、もし不信仰の中に居続けないなら接ぎ木されますと言っています。 하나님께서는 그들을 다시 접으실 수 있기 때문입니다. 神は彼らを再び接ぎ木することがおできになるのです。 24절 그대가 본래 돌 올리브 나무에서 잘려 나와 본성을 거스러 참 올리브 나무에 접붙임을 받았다면 하물며 원가지들인 이 사람들이야말로 얼마나 더 쉽게 자기 올리브 나무에 접붙임을 받을 수 있겠습니까? あなたが本来野生であるオリーブから切り取られ、元の性質に反して栽培されたオリーブに接ぎ木されたのであれば、本来栽培された枝であった彼らはもっとたやすく自分の元のオリーブに接ぎ木されるはずです。 그러니까 오늘 내가 믿음에 서 있으면은 하나님의 인자하심, ですから私が今日信仰の上に立っているならば、神様は私に対して慈しみを表してくださり、 내가 불신앙에 있으면은 하나님의 그 준엄하심이 私が 있다는 것이죠. 私が不信仰でいるとするならば、神様は私に対して厳しいお方として現れるということです。 여러분 세상은 그렇지 않습니다. 皆さん、この世の中はそうではありません。 이거는 무엇을 말하냐면은 하나님은 과거를 묻지 않는다라는 거예요. これは何を意味しているでしょうか。それは神様は過去を問われないということを言っているんです。 세상은 과거를 묻습니다. この世の中は過去を見るわけです。 이력서는 그 사람의 과거예요. 皆さん、履歴書はその人の過去を明らかにするものです。 평판은 그 사람의 과거를 말하는 거예요. 평판, 효방. 評判はその人の過去を表したことですね。 그래서 내가 오늘 뭘 열심히 해도 그걸 그대로 안 보고 과거를 봐요, 나를. ですから今私が一生懸命やってても意味がないわけですよ。過去を見るから、過去を見られるからですね。 내가 전에 어떤 거를 했는지 그거를 보는 거예요. 私が過去にどんなことをしてきたかを見るわけですよ。 내가 어떤 집에서 태어났는지, 私がどんな家に生まれたのか、 내 피부가 어떤 건지, 私の肌がどのような肌であるか、 내가 남자인지 여자인지. 私が男性なのか女性なのか。 오래전에 그 TV 뉴스에서 스포츠 뉴스를 봤어요. しばらく前にスポーツのニュースを見ました。 어떤 선수가 이렇게 경기에서 골링을 했어요. ある選手が陸上競技でゴールしました。 그래서 저는 그 선수가 1등한 줄 알았어요. 私はその選手が1位になったと思ったんですね。 근데 1등이 아니라 3등인가 4등 했어요. ですけども実際のところは 3位か4位ぐらいだったんですね。 근데 1등한 사람은 얼굴도 안 보여줘요, 뉴스에서. でもニュースではその1位の選手の顔も見せてくれなかったんですね。 왜냐면 그 선수가 인기가 있으니까 그 선수 방송을 내보내는 게 방송이 잘 팔리기 때문이에요. それはなぜかというと、その3位の選手がですね、人気がある選手だったから、それを放送すれば視聴率が上がるからですね。 여러분 1등에도 텔레비에 내 얼굴이 안 나오는 거예요. 1位になった選手は1位になったにもかかわらずニュースで報道もされなかったわけですよ。 내가 노력해도 그걸 세상은 안 알아줘요. その人が本当に一生懸命努力したにもかかわらず、世の中はそれを認めてくる、見てもくれなかったわけですよ。 그 사람의 배경을 보고 彼の背景を見、 그 사람의 과거를 보고 彼の過去を見、 이런 거를 보고 오늘 아무리 열심히 해도 대접을 받지 못하는 거예요. 평가를 받지 못하는 거예요. 今この試合においても一生懸命成績を出したにもかかわらず何の役にも立たないわけですよ。 여러분 오늘날 많은 젊은 사람들이 희망을 못 갖는 게 바로 그런 사회이기 때문이죠. 皆さん、今の時代、世の中多くの若者が希望を持つことができないのはまさにこのようなことがあるからですよ。 그러나 하나님은 과거를 보지 않으십니다. ですけれど皆さん、神様は私たちの過去をご覧にはならないお方です。 지금까지 참 잘못했어도 정말 회개하고 변화되면 하나님은 그걸 봐주세요. いくら過去において誤ったこと、間違ったことを繰り返し犯し続けていたとしても、それを本当に神様の前に悔い改めたならば、神様はそれをご覧になられるお方であります。 그래서 믿음으로 서면 하나님의 인자하심으로 대해 주시는 거예요. ですから信仰によって立っていくならば、神様は慈しみを明らかに表してくださるお方です。 불신앙으로 서면 하나님은 준엄하심으로 대하시는 거예요. 不信仰で
神様を信じないならば神様は厳しいお方として私に対応されるお方です。 하나님은 공평하십니다. 神様は公平なお方です。 그리고 우리가 또 알아야 할 사실이 하나 있어요. そしてまた私が知らなければならないもう一つの事柄がここにあります。 그러면 우리가 이미 예수님 믿고 이미 구원을 받았는데 私たちはもうすでにイエス・キリストを信じ受け入れ神のことをされたんですけれども、 신앙생활 좀 잘못하면 하나님이 또 그 가지를 딱 잘라버리십니까? 私の信仰生活がもしこの先、間違った方向に行ったならば神様は切り捨てられるんでしょうか。 이거는 그렇게 개인에 대해서 얘기하는 게 아니에요. 皆さんこれは個人的な事柄において神様は言ってるんではないんだということで 예, す。 우리는 구원받았으면 그거는 영원히 변치 않는 것이죠. 私たちは一度救いを受けたならばその救いというものは永遠に変わらない神様の約束であるわけです。 그러나 여기서 말하는 것은 이방인과 유대인에 대해서 말하는 거예요. ここでパウロが言っているのはユダヤ人と異邦人に関することを言っているわけです。 그렇기 때문에 혹시 우리가 믿음 안에서 잘 서지 못하면 우리의 다음 세대가 그 구원을 받지 못할 수가 있다는 것이죠. ですから私がもしその信仰にとどまり続けることができないでいるとするならば次の世代の子供たちがその恵みに預かることができないということはあり得るということです。 예, 그것을 여러분 잘 기억해 주시기 바랍니다. 皆さんそのことをぜひ心に覚えてください。 여러분 우리는 하루하루를 믿음으로 살면 되는 거예요. 皆さんですから私たちは一日一日信仰によって歩んでいけばいいんです。 하나님은 그것을 평가해 주세요. 神様はそのことを評価してくださるお方です。 그리고 우리는 마음에 항상 교만을 품지 말아야 합니다. そして私たちは絶えず私の心に傲慢高ぶりを抱かないように注意しなければいけません。 그것을 두려워해야 돼요. そのことを恐れなければいけません。 우리는 접붙여진 가지예요. 私たちは木に接ぎ木された存在であります。 예, 우리는 정말 많은 사람들의 눈물과 그 땀을 우리가 이렇게 은혜로 얻은 거죠. 私は数多くの涙と汗のゆえに救われたその恵みに接ぎ木された存在であるわけです。 예, 이스라엘의 역사 위에 우리는 은혜를 받은 것이고 イスラエルの歴史の上に恵みを与えられたに過ぎない存在であるわけです。 특히 그리스도의 십자가에 우리는 접붙임을 한 자들입니다. 私たちは何よりもイエス・キリストの十字架の上に接ぎ木されたそのような存在であるということを忘れてはならないんです。 교만은 멸망의 선봉입니다. 皆さん、傲慢は滅びの始まりであります。 항상 우리는 겸손해야 합니다. 私は絶えず謙遜でなければなりません。 어떻게 겸손할 수 있을까요? どうしたら私は謙遜であることができるでしょうか。 겸손한 분을 따라가면 되죠. 謙遜な方についていきさえすればいいんですよ。 누가 겸손한 분입니까? 誰が謙遜でしょうか。 예수님이죠. イエス・キリストですよね。 예수님만큼 겸손한 분은 없어요. イエス様ほど謙遜な方はいらっしゃいませんよ。 왜냐하면 제일 높은 분인데 제일 낮은 곳에 오셨기 때문이죠. なぜならば最も高い偉大なお方であったお方が最も低いところまで下ってくださったお方であるからですよ。 예, 그렇기 때문에 하나님이 그분을 제일 또 높게 해주셨어요. ですからそのようなお方であるからこそ神様はもう一度高いお方へ高いところへとつかせてくださったお方であるわけです。 하나님은 겸손한 자에게 은혜를 주십니다. 神様は謙遜な者に恵みを注いでくださるお方です。 그 은혜가 여러분에게 있기를 축원합니다. その恵みは皆さんの上に豊かにあることを主の皆によって祝福いたします。 기도하겠습니다. お祈りいたします。 하나님 아버지 감사합니다. 父なる神様感謝します。 유대인은 넘어졌고 이방인은 은혜를 입었습니다. ユダヤ人はつまずき倒れ、異邦人は恵みを受け取りました。 하나님 그러나 교만하지 않게 하시고 神様、ところが私たちは謙遜であり続けることができますように。 그리고 하나님 앞에 인자하심으로 인자하신 하나님 앞에 믿음으로 나가게 하여 주시옵소서. 神様、慈しみの神様の前に進みゆくものとならせてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 우리 다 같이 일어나시어 봉헌 찬송 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지
속에서 다 낮아지네. 오직 주의 성령으로 인해 성전은 다시 세워지리라. 갱력군이よらず能力によらず私の霊によって権力によらず能力によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は立て直される。 주님 감사합니다. 主を感謝します。 이 예배를 받아 주시옵소서. この礼拝を主が受け取ってください。 영광을 받으옵소서. 栄光を受け取りください。 예배자들 위에 성령을 부어 주시옵소서. 礼拝者お一人お一人のために聖霊を豊かに注いでください。 예물을 드린 손길을 기억하옵소서. 献金を捧げられたお一人お一人を覚えてください。 한 사람 한 사람에게 필요를 채워 주시옵소서. お一人お一人の必要を豊かに満たしてください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは主イエスキリストの尊い恵み、 하나님의 사랑과 父なる神の愛、 성령의 인도하심이 聖霊の導きが 주님과 같이 겸손하게 걸어가는 사랑하는 성도님 한 사람 한 사람 머리 위에 主のように謙遜に歩んでいくと決断された信徒お一人お一人の上に 이제부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。 주와 이마 이기 때오라레루 와가 우치